Hukbar rok hamya wngkha hinkhe joto kosogwi thangnai, abo haikheno lukurokni thinang bo jwngjalo kwlainai tei society rok bo haikheno jwngjalo kwlainai hinwi Srangsalo Rajakhor Agulini AD Nagar State Agricultural Research Station o Indian Green Revolution Father Agricultural Scientist Doctor M S Swaminathan ni mangthong chengjakmani pandao kok sanani thangwi a kokno sakha Hukbar Montri Ratan Lal Nath. Rajakhor Agulini AD Nagar State Agriculture Research Station o srangsalo kaisa pandani bisingtwi Indian Green Revolution Father Agriculture Scientist Doctor M S Swaminathan ni mangthong chengjakha hasteni Hukbar Montri Ratan Lal Nath ni yak romwi. Aboni yagulo o pandao kok sanani thangwi Montri Ratan Lal Nath sakha, hukbar rok fail wngkha hinkhe jotono fail wngnai hinwi, abo haikheno fail wngkha hinkhe lukurokni thinang tei society bo deramungo kwlainai hinwi. A kokno wngkha Indian Green Revolution Agriculture Scientist Doctor M S Swaminathan ni kok. Haste haphang hukbarno teibo kwrak khlai tisanani chaitogwi tongkha. Integrated cultivation rokno twiwi khlaijagwi tongo samung humung. Abo haikheno Montri Ratan Lal Nath hukbar khlainai rokno kobokmung narwkha Agriculture Center bai kwrwngwi tongnani bagwi. Abo haikheno teibo sakha, agriculture tei science no manjukha Green Revolution ni Father Agriculture Scientist Doctor M S Swaminathan. Aboni naharmung baino khlaijagwi tongo samung hubung. Aboni logio no teibo sakha, Tripura hasteo kaiba chichar block o tongo, kaitham chisa block o self sufficient food hwnwi. Borok joto block tei hangkoro bo rwjaknani bagwi chaitokjagwi tongo tabuk. Abo hai hwnwi no sakha hasteni Montri Ratan Lal Nath. আমি আমার ভাষণে পরিষ্কার বলেছি যে কোনো যদি কৃষি যদি ব্যর্থ হয়, সব কিছু ব্যর্থ, আপনার জীবন ব্যর্থ, আমার জীবন ব্যর্থ, সমাজ ব্যর্থ। এটা স্বামীনাথনের মূল কথা। তো আমরা কৃষিকে আরও বেশি শক্তিশালী করতে চাচ্ছি এবং ইন্টিগ্রেটেড কাল্টিভেশন, সব রকম কিছু থাকবে। এই যে আমি যেখানে দাঁড়িয়ে কথা বলছি, এটা হলো শুধুমাত্র পেডি বা এই ধরনের আইটেমগুলির এখানে রিসার্চ হয়। নাগেশ্বরা horticulture all items, দুইটা রিসার্চ সেন্টার। আমি সব কৃষকদের বলবো, যারা অন্নদাতা কৃষক ভগবান, তাদের বলবো কৃষি দপ্তরের যত সেন্টার আছে রাজ্যে, সব সেন্টারের সাথে যোগাযোগ রাখা। তাইলে আমরা আধুনিক কৃষি, অর্থাৎ কৃষি এবং বিজ্ঞানকে যুক্ত করেছে স্বামীনাথনজি, এবং সেটা দিয়ে চলছে। এবং যদিও অনেক আগের থেকে উনি গবেষণা করছেন, সব কিছু করছেন, কিন্তু প্রকৃত ওনাকে সঠিক ফলো করেছে দেশের বর্তমান প্রধানমন্ত্রী। সেই জন্যে আমরা আজকে পৃথিবীর সবচেয়ে বেশি প্যাডি প্রোডাকশন হয় ইন্ডিয়াতে, সেকেন্ড পজিশন। কিন্তু রপ্তানি সবচেয়ে বেশি আমরা করি। চীন আমাদের সাথে রপ্তানিতে পারে না, কারণ এত বেশি প্রোডাকশন হচ্ছে কৃষকরা। এই জন্য ক্রেডিট কার? কৃষকদের। আমাদের রাজ্য বর্তমানে 58টা ব্লকের মধ্যে আমরা 30টা ব্লকে খাদ্য স্বয়ম্ভর। সেই দিন আরেকটা নতুন হয়েছে, 31টা। এটা হলো চণ্ডীপুর ব্লক। সেখানে যা দরকার তাদের প্রোডাকশন, ওই ব্লকের মানুষের, এর থেকে 20 মেট্রিক টন বেশি প্রোডাকশন করছে। আমরা ধীরে ধীরে চাইছি সবগুলি ব্লককে, সবগুলি জেলাকে খাদ্য স্বয়ম্ভর করা। এটা আমাদের মূল উদ্দেশ্য। খাদ্য মাত্র শুধুমাত্র আমরা শুধু ধান মনে করলে ভুল হবে। কৃষি অ্যালাইড, সেখানে থাকবে ধান, সেখানে থাকবে ডাল, শস্য, থাকবে সবজি, সেখানে থাকবে মাছের চাষ, সেখানে থাকবে আপনার অ্যানিম্যাল রিসোর্সেস, পশুপালন, সেখানে থাকবে হর্টিকালচার। এই সব কিছু মিলিয়ে কিন্তু ফরেস্ট্রি, যেমন আমরা, যেমন আনারস ক্ষেতের মধ্যে আমরা বনের চাষ করছি, মানে অর্থাৎ বিভিন্ন ধরনের গাছ। সুতরাং এখন যত বেশি এসব করব, তত বেশি আমাদের জমি শক্তিশালী হবে এবং কার্বন বেশি থাকবে জমিতে। আমরা একদিকে carbon die oxide বাতাসে আমাদের আবহাওয়াকে দূষিত করছে, সাথে সাথে ওই কার্বনকে আমরা মাটির তলে নিতে চাইছি, যাতে আমাদের উৎপাদন বেশি হয়। সেই নিয়েও আমরা, আমাদের দপ্তর চেষ্টা করছে। কৃষিকে আমরা সবচেয়ে বেশি প্রাধান্য দিচ্ছি, এটা হলো আমাদের সরকারের, কেন্দ্রীয় এবং রাজ্য সরকারের মূল কথা। সুতরাং কৃষকদের যা যা সাহায্য, সকল রকম সাহায্য আমরা করতে প্রস্তুত। এত কিছু করার পরও বিরোধীতে সবসময় একটা থাকে যে কৃষি উন্নতি হচ্ছে না, তাদের কাছে আমি অনুরোধ করব, তারা শুধু বিরোধিতা করে যাক। তা আমি গডের কাছে প্রার্থনা করব, তাদের সুমতি হোক। আমি এক ফোঁটা পাম অয়েল চাষ ছিল না, আজকে কতটুকু পাম অয়েল। আমি রেকর্ড দেখলে, আমার সামনে এখন রেকর্ড দেখলে পাগল হয়ে যাবে ওরা। কিছু কিছু মানুষ আছে আজীবন বিরোধিতা করবে, এদের জন্য আমার কিচ্ছু করার নেই। শুধু বলবো সুমতি হোক, আর কিচ্ছু বলবো না। A salni pandao hukbar montri Ratan Lal Nath no karwi bo manjakha Agriculture Department ni Secretary Apurba Roy, Agriculture Director Doctor Phani Bhushan Jamatia no khobwi tei kubun adongrok. Rajakhor Agulini simi Omin ni kokthum, Chini Khorang.